여러분, 혹시 재채기 한 번에 전쟁까지 벌어질 뻔한 기막힌 이야기를 아시나요? 지금부터 역사상 가장 황당한 외교 사건을 알려드릴게요. 때는 1879년 영국과 아프리카 줄루족 사이에 팽팽한 긴장감이 돌던 시기였습니다. 양측 대표가 모여 진지한 평화 협상을 진행하고 있었죠. 그런데 협상장에 있던 줄루족 대표가 갑자기 커다란 재채기를 하고 맙니다. 하필이면 재채기가 너무나도 커서 영국 대표의 얼굴에 침이 튄 거죠. 순간 분위기는 얼음장처럼 굳었습니다. 영국 대표는 줄루족이 의도적으로 모욕했다 라며 격분했고, 줄루족 대표는 황급히 사과를 하면서도 억울함을 호소했죠. 의도한 게 아닙니다. 이건 그냥 재채기였어요. 하지만 영국 대표는 이 재채기를 모욕으로 간주해 협상 결렬을 선언했고, 실제로 양측 간의 전쟁 위기까지 치닫고 말았습니다. 다행히 전쟁 직전 영국 측에서 다른 대표가 나서 이 황당한 사건을 중재하면서 전쟁은 가까스로 피했지만, 역사상 재채기 때문에 전쟁 직전까지 간 사건은 이렇게 황당하게 기록되었습니다. 사소한 오해 하나가 큰 위기로 이어질 수 있다는 사실, 정말 신기하지 않나요? 역사 속 웃지 못할 황당한 사건, 다음에도 더욱 재밌는 이야기로 돌아오겠습니다. 구독과 좋아요 부탁드려요.